హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. సూపర్ అంటే సూపర్గా ఉంది వీడియో. బాయ్స్ వీడియో ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. నా కోసం లైక్, కామెంట్ అండ్ కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత మాట్లాడదాం. మరి మనకెన్ని వచ్చాయో 37 పాస్. స్టైల్ గా ఉంది కదా, నాకు కూడా నచ్చింది. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. అలాగే మనకు సెకండ్ ఛానల్ ఉంది, ఆ ఛానల్ని కూడా సపోర్ట్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయండి. సో ఏ వీడియోస్ పెట్టినా మిస్ అవ్వకుండా ఫస్ట్ మీరే చూడొచ్చు. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా లిరిక్స్ వస్తుంది. సో మీరు ఏం చేయాల్సిన అవసరం లేదు, లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, అన్నీ ఉంటాయి. జస్ట్ మీరు ఇక్కడ నుంచి ఫోటో స్టార్ట్ చేసుకోవాలి. సో 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఇక్కడ నుంచి ఫోటో స్టార్ట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సేమ్ ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. 1 బై 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి, చివరి వరకు చూడటానికి ప్రయత్నించండి. సో ముందుగా ఏం చేద్దామంటే ఫస్ట్ ఫోటో ఉంది, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఇక్కడ మధ్యలో మళ్ళీ ఇంకో ఫోటో ఉంటుంది. 16 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. 2 ఫొటోస్ యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. 7 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఒకటి ఇక్కడ నుంచి కంటిన్యూగా ఇప్పుడు యాడ్ చేసుకున్నాముగా ఆ ఫోటో వరకు యాడ్ చేసుకోవాలి. కంటిన్యూగా 6-7 ఫొటోస్ ఉంటాయి, అక్కడ వరకు యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. సో ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. 15 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర 1 2 3 4 5 6 7 6 ఫొటోస్. సో 6 ఫొటోస్ యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఒక లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తాను ఫ్రెండ్స్, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. 19 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఇక్కడి నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇక్కడ ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. జస్ట్ 4 ఫొటోస్ మాత్రమే ఉంటాయి. 4 ఫొటోస్ని యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. 1 2 3 అండ్ 4 ఫొటోస్ యాడ్ చేసుకోవాలి. జస్ట్ 4 ఫొటోస్తో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో ఇంతటితో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.